오늘 낮에도 조금 더우셨죠? 예년 기온을 웃돌면서 제주시의 한낮기온이 26.2도까지 올랐는데요. 이번 주말에는 야외활동하기 좋겠습니다. 초여름 더위가 물러가고 예년 이맘때처럼 포근하겠습니다. 자세한 주말 날씨 보시면 주말 내내 하늘엔 구름이 많이 끼겠는데요. 토요일인 내일은 약한 기압골의 영향으로 빗방울이 가끔 떨어지겠습니다. 오전부터 오후 사이에 약하게 떨어져서요. 바깥활동하는 데 큰 불편함은 없겠습니다. 일요일에는 맑다가 오후부터 차차 흐려지겠고요. 아침에는 선선하고 낮에는 온화하겠습니다. 토요일 아침에는 포근하게 시작하겠습니다. 내일 아침 최저기온 보시면 북부지역 16도, 서부와 동부지역 17도로 오늘 아침과 비슷하겠고요. 내일 낮 최고기온은 북부지역 22도, 서부지역 21도, 동부지역 23도로 예년 기온을 회복하겠습니다. 주말 동안 바다의 물결은 잔잔하게 일겠는데요. 해상에 안개가 짙게 끼겠습니다. 해안지역에서도 안개로 인해서 가시거리가 짧아지는 곳이 있겠는데요. 해안도로 이동 시 교통안전에 유의하시기 바랍니다. 당분간 예년 기온을 보이면서 포근한 날씨가 이어지겠습니다. 다음 주 중반에는 비가 내릴 전망입니다. 날씨였습니다. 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 날씨였습니다.